张宇翠，我等咗你好耐啊！我等紧同你老婆解降。你识佢个解飞刀哥？只要佢系降头，点解拆过档案信里边 case 好多都未破案 ，the cold door， 因为凶手唔系人，或者根本冇凶手。 你中咗降头啊！三年前你系咪去泰国拆过毒贩？你有冇同人提过冤，或者得罪过人？尤其是感情方面，我应承你，我一定会翻嚟睇你嘅。我问你啊，你闻过一啲烧窿人肉味道未啊？ 我预咗谂住一齐死，你老婆中嘅针降只系前奏，有啲更恶毒嘅，我睇你谂都未谂过。